알람이 울린다. 누가 뭘 시킨 것도 아닌데 나는 매일 알람을 맞춘다. 소리는 날카롭게 울리는데 나는 조용히 누워있다. 알람을 끄고 나면 오늘 하루도 같이 꺼진다. 일어나야 할 이유가 없다. 출근도 없고 만날 사람도 없고 기다리는 것도 없다. 그냥 깼으니까, 그냥 알람이 울리니까, 그냥 살아있으니까, 그냥 하루를 시작할 뿐이다. 알람은 멈췄고 나는 멈추지 않은 채 가만히 있다. 살아있는 게 아니라 그냥 꺼지지 않았을 뿐이다.